พี่น้อง คุณแม่เขามาสวนอีกแล้ว เขามาสวนอีกแล้วจ้ะ มาขุดหยังคุณแม่ โอ้ย แม่น่ะเหงามาออก หญ้าคานี่ท่วมหัว หญ้าคาพี่น้อง ฝั่งไหนยายรวยจัดการเบิดของเพิ่น ฝั่งนี้คุณแม่ โอ้ย พูนเอามาจะพูน ป้าโถ มันออกหน้าวันนั้นก็มันก็ออกเลย เฒ่าไปไส นางเฒ่าสิเมือ นางเฒ่ามาเล่นน้ำ ไม่ พัดลมนะ มาใส่ก่อนหลังคาเด้ มันก็เลยแบบบ่แล้ว ครับ สบายดีจ้า 3-4 โมงยังแดดแจ้แดดแจ้งอยู่พี่น้องเอ้ย ต้นมะฮุ่งนางงามเด้อพี่น้องเอ้ย งามนะ เด็ดใบมันออกก่อน เป็นหมากแท้ๆ ได้กินหมากแท้ๆ ฮู้ฮู้ พี่น้อง พ่อใหญ่ไขเฮ็ดนามื้อเดียวแล้ว เอาบ่ มีอีกบ่ มีจักท่งบ่ บาดนี้แล้วเพิ่นสิได้หยามพี่น้อง ถ้าปีนี้ที่หว่านเนาะ ได้ข้าวหลาย ปีต่อไปบ่แน่เพิ่นหาท่งหว่านอีกแน่นอน ปีนี้ลองเบิ่งก่อนเนาะ ลองเบิ่งก่อน อีกอย่างก็ลูกชายเพิ่นให้หว่านเด้อพี่น้อง มันโอเคก็สิไปหว่านท่งนั่นนะ เนาะ ไปไถหว่านไคกว่าปะถิ่มง่ายเนาะ เออ มันก็มีหัวอ้อมอยู่ในท่งนั้น นาเพิ่นพี่น้อง นาอยู่ในบ้านพี่แหล้ว นามูลของเพิ่นเองนั่นแหล้ว บ่ได้เฮ็ดมาหลายปีแหละ ไอ้รถไถใหญ่เขาไปเฮ็ดคือบ่เดินนั่นเด้ แม่น แม่น จ้างเขา 3,000 เขาเฮ็ดให้ โอ้ย คันคักคือหยัง เขาไถกบให้แล้วแหละ เขาก็ไปไถหว่านบัด แม่น อยู่ทางนั้นเด้ เพิ่นเฮ็ดอยู่บ่เนาะ บ่ ปีนี้เพิ่นบ่เฮ็ดเด้ เพิ่นไปเฮ็ดแต่ไฮ่ ปีนี้น่ะ เออ เพิ่นไปปลูกหมากแตงหมากเต้าอิหยังต่างๆ ปีนี้เพิ่นบ่ไปเฮ็ดพี่น้อง นานสลอยพู้น อยู่ข้างผีป่าช้าพุ้นล่ะ มีอีกบ่จ้า เฮ็ดหว่านมื้อเดียวแล้ว เดี๋ยวสิลงไปเบิ่งบ่อแป๊บก่อน ฮอดไฮ่กกขาม ฮอดไฮ่ แคมไฮ่กกขาม ไฮ่กกหมู มื้ออื่นยาวต่อ มื้ออื่นน่าสิสำเร็จมื้ออื่นนี่ มันเฮ็ดหยัง มันขาดทั้งหยังนะ มันยังไถ ไถไว้บ่ เออ หว่านแล้ว บ่ได้ซุมมันไถนะ หว่านแล้วจึงได้ไถเด้ เอ้า ไถแล้วจึงได้คาด ที่มันไถมื้อน่ะหว่านบ่ เออ มื้อแรกไถโหด แล้วมาไถกบอีกแล้วบัด เออ มาไถปิ้น ซีมอนซอย อันนี้ของนางแหล่ สองแถวลงมานี่ ของป้าแป๊บแถวเดียวลงมานี่ สวัสดีนะจ้า สวัสดีอีกรอบ อันนี้ทันได้หว่านบ่แป๊บ ทันได้หว่านบ่ หว่านแล้วบ่ล่ะ อันนี้ก็หว่านแล้ว เออ หว่านแล้วก็สิคาดเนาะบัดเนาะ หว่านแล้วก็ไถ ไถแล้วก็คาด งงเด้ เอ้า คือเฮาไถหุดแล้วนะนี่ นี่ฟ้าเลยนี่ มีแต่ไปหว่านเข้าซะแล้วเป็น ตรงมึงไถหุดน่ะสิหว่านใส่เลย เออ มาเบิ่งนี่ มาเบิ่งนี่ พี่น้อง ที่หว่าน ที่ไถหุดมื้อน่ะหว่านแม่นบ่ นี่ หว่าน แล้วไปแล้วนี่ เอ้า นั่นนี่ก็สร้างเป็นพี่น้องเอ้ย ที่ไถกบบัดนี้ ที่ไถหุดมื้อน่ะหว่าน หว่านแล้วก็มาไถปีน แม่น ปีนแล้วก็มาคาด เออ โอ้ โอ้ย ปวดสับสนเด้พี่น้อง เฮ็ดแตกต่างกับพ่อใหญ่แคท พ่อใหญ่แอน เออ พ่อใหญ่แอนน่ะ ลาวไถแล้ว ลาวหว่าน เออ ลาวคาด แบบนี้น่ะ ลาวหว่านเนาะ เออ แม่น ลาวไถแล้วลาวหว่าน แล้วลาวคาดบัดนี้ เฮาบ่เฮ็ดแบบนั้น เฮาหว่านแล้วก็จั่งไถ เพราะว่าหยัง เออ คือเฮาไถลงไปมันสิซุ่มอยู่พื้นเลย คือมันสิกบไว้อยู่หั่นน่ะ มันสิ อ๋อ มันสิซุ่มเนาะ อยู่หั่น นึ่งมาก็กันนก นกบ่กินเด้ เออ ก็คือไถปีนลงไปเนาะ แม่น เพราะว่าเม็ดข้าว เออ มันอยู่พื้น หลายความคิดนะพี่น้อง ต่างคนเฮ็ดนาคือกันก็หลายความคิด ของพ่อใหญ่ เฮาคาดเฮาหยังมัน คือเม็ดข้าวมันอยู่พื้นแล้วมันสิบ่แตกนั่นแหละ อันนี้ตามที่เคยเฮ็ดเมีย เฮ็ดมาตามท่งเมีย พี่น้อง ก็คือไถแบบนั้นนะ หว่านแล้วได้นะ หว่านแล้ว แล้วไปเลย ไปเบิ่งก่อนพี่น้อง มีแต่ไถถมลง เวลาไถลงมันสิเป็นแนวใด เออ หว่านข้าวเลยพี่น้อง หว่านข้าวแล้วก็ไถลง เม็ดข้าวมันสิบ่กองกันบ่ คันเฮาไถแล้ว แล้วเฮาหว่าน แล้วเฮาคาด แล้วมันสิกอง มันไป เออ เฮาคาดมันโฮมกัน มันโฮมกันไปเนาะ แม่น อันนี้คือมันหยิกลงพื้นเบิดเลย พับ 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 มันก็สิเป็นเรียงๆ ไปเนาะ แม่น แล้วมันสิอบอ้าวอยู่พื้น แล้วมันสิเกิด มันก็สิบ่เลิกไปบ่ บ่เลิก ประมาณ ตัวเลิกตัวต่ำนั่นแหละ มันหลายเม็ดเนาะ แม่น ประมาณ 3-4 มื้อ เห็นแล้ว อะลีติ มันชุ่ม คือว่ามันชุ่มล่างเนาะ ชุ่มพื้น มันชุ่มพื้นนะพี่น้อง เออ ถ้าเบิ่งพี่น้อง ถ้าเบิ่งแบบมันออก แล้วก็สิมาคาดอีก บัดนี้ แล้วก็สิมาคาดมันบัดนี้ คือพวกที่เขาใช้เขามาแล้วนะ ขอบมันสิบ่มีเขาแล้ว เขาหว่านล้ำจะอยู่ เขาคาดเอาดินกบเลย ได้สิก่อละหว่านใส่ ตามที่เฮ็ดมาจากท่งเมียเขาเจ้าก็ได้ ก็บ่เห็นว่าสิบ่กุ้มเนาะ แต่ละปี ปีละ ปีแล้วนี่ 170 สอบนะ ผู้ ป๊าดเถอะเนาะ ปีก่อนนะ ได้ปีเฮาบ่อยู่นะ ได้ 200 เออ เก่าเลยเนาะ หว่านแล้ว แล้วก็แล้วเนาะ เฮ็ดนาสองมื้อแล้ว ว่าแต่ มันดำหายังสองเสาครึ่งเดือนพุ้น โย ทั้งสิมาหลก ทั้งสิมาดำ ตื่นแต่ดึกๆ อีกเนาะ โอ้ย หว่านปุ๋ยจะพร้อมเลย นี่บ่ได้ปุ๋ย ปกตินะเขาสิหว่านปุ๋ยลงพื้นเนาะ แม่น หว่านปุ๋ยใส่กระสอบไปเลย เออ หว่านเขาแล้วก็หว่านปุ๋ยนำเลย มีแต่ไถปีนต้มแล้วก็คาดไปเลย แต่นี่เขายังบ่ทันได้ปุ๋ย เอาไว้หว่านนำหลัง ถ้าเบิ่งปีแรกมันเป็นอะไร ถ้าเบิ่งปีแรกพี่น้อง ปีแรกของเพิ่นนี่นะ ว่าสิเป็นจั่งใด แค่ท่งแค่นี้เฮ็ด แค่หว่าน เขาเริ่มหว่านไปแล้วพี่น้อง นาท่งข้างๆ ที่เขาดำๆ เขาก็หว่านแล้ว นาตรงนี้ที่เขาจ้างคนดำแต่ละปีแล้วเขาหว่านเรียบร้อยเบิดแล้วจ้า แม่น มีแต่ของยำมาล่าเนี่ยที่ดำจ้า ฉันดำตามขะเยิ้มไป บ่ได้ เฮาก็ว่ามัน ขียวมันหยังมา เฮาก็เอาลวดใส่ไฟเน่งอ้อมหมดเลย บ่ให้งัวเข้า บัดมันเขียวแล้วก็เอาลวดอ้อมไว้เนาะ แม่น บ่ให้งัวย่ำเด้ บ่ให้งัวย่ำ มันลกมันหยังมันตาย แต่ละปีอยู่พุ้นก็เฮ็ดได้เลย เขาออกแล้วก็เน่งลวดยาวเลย ลก แล้วจนเขาผูกงัวผูกควายพุ้นแหละจึงเก็บ แต่คันใกล้เฮือนคือแถวนั้น ผมบ่ทันใกล้อยู่นี่แหละ แล้วก็พ่อใหญ่ไข่ก็สิเซาะแซมขอบมันเนาะ แม่น หว่านแซมขอบมันให้มันนี่ ก็บ่ได้หว่านเลาะขอบ ก็บ่ได้หว่านอันที่แบบ หว่านเพราะมันทั่ว อันนี้คือเยียวยาไป เพราะว่าเฮาหว่านไปแล้วรอบหนึ่งอยู่ อันนี้คือหว่าน หว่านเรียบร้อยเบิดแล้วพี่น้องเอ้ย ก็คือไถกบ แม่น บื้นแล้วก็คาด แม่น เพราะตอนนี้ก็เริ่มค่ำลงแล้ว มื้อแล้ว มันก็สิคาด เฮ็ดนาสองมื้อแล้ว ยู้หู้ ยอม ของนางเด้พี่น้องเอ้ย เดี๋ยวต้องไถหดอีก ดำ ลก จ้างคนอีกบาดนี้จ้า หลายขั้นตอน อุ้ย ต้องมานั่งจ้างคนอีกเท่าไรล้าน เบิดเงินเท่าไรล้าน วางปีแล้วนี่ก็ได้ ซุมนั้นไฮ่ใหญ่นะ คันแม่นว่ามันบ่เป็นบักหินน่ะ มันก็สิออกงามอยู่ อันนี้มันบักหินแล้วมัน มันก็เลยมาย่อมเนาะ ครับ อีพ่อว่าตอนนั้นมันแบบถืกฝนตกมาใส่แน่ เน่าโตเกิดโตบ่เกิด เอาตรงที่เฮาอยู่พุ้น นาเมียออกไปแล้ว ออกไปแล้วพุ้น นี่เรือลงไปนี่พี่น้อง เรือแล่นลงไปนี่จ้า ปีนี้คนเปลี่ยนมาเฮ็ดนาหว่านหลาย ปีนี้แม่นอยู่พี่น้อง หลายคนก็เฮ็ดนาหว่าน กลับมาเฮ็ดนาหว่านไปเลย แถวบ้านเจซีแห่งแซ่บมีผู้ดำเลย เนาะ แม่น หว่านเบิดแถวเขต บ้านเฮาเขาเจ้าก็เริ่มเฮ็ดแล้วแถวเขต ชาวบ้านก็มีอยู่ผู้หว่าน ผู้ยังดำกัน ดำ ส่วนน้อยดำนะ ส่วนน้อยดำ มันก็เว้าว่าเรื่องว่าได้หลายได้น้อย มันก็บ่ลึกบ่ลื่นกันเพราะมันได้ดอก มันก็เป็นบางปี อันนี้มันก็ง่ายกว่าเนาะ แม่น เชื่อ ง่ายกว่า ปุ๋ยเฮาเทิง อันนั้นเทิงก็ได้ เพิ่นสิแซมขอบมันเนาะ หว่านแซมขอบ คาดกบเลย อ๋อ บัดนี้ก็สิคาดกบ นาทุ่งขาวเนาะ ออกแล้ว ระหว่างก่อน เพิ่นสิไถแล้วก็หว่าน หว่านแล้วก็คาด เรียบร้อย นี่ ถ้าเบิ่ง คันเฮาไถแหละ เฮาไปหว่านใส่แล้วบัดเฮาคาด มันเกี่ยวข้าวมันฟู มันบ่อยากออก อันนั้นมันซุ่มอยู่พื้น ออกเบิด ข้าวมันฟู มันตากแดดเนาะ แม่น มันแห้ง มันแห้งเด้ อันนี้มันกบไว้เด้ มันซุ่มอยู่พื้น จากหน้าดินลงไป อุณหภูมิมันได้ ว่าง่าย สังเกตว่าเห็นข้าวที่เฮาเวลาเฮาหุง ข้าวมันเหี่ยเท่าในนา ออกเบิดเลยซุ่ม ดินมันคลุมไว้ เรียบร้อย ถ้าเบิ่งถ้าลุ้นพี่น้อง ว่าปีนี้ปีแรกเนาะ ว่ามันสิงามบ่งาม ถ้ามันงามก็ปีต่อไป พ่อใหญ่ไขว่า โอ้ย อยู่ท่งผู้ก็สิไปเฮ็ดคือกันล่ะ ท่งหน้าบ้านของเพิ่นก็มีแต่พี่น้อง เหลืออีกท่งหนึ่งอยู่บ้าน บ่มีคัน กะดินทรายนั่นนี่คือกันแล้วอยู่บ้าน แต่ว่ามันหักบ่แม่นแต่ทรายแบบนี้ มันอันนั้นมันแบบฝนตกมามันเปื่อยไปเลยเด้อ ทรายนะ แต่วันนี้มันยังปนดินพวกอันนี้อยู่ คันน่ะ โอ้ย เจือนเบิดจังอะ หน้าตรง ก็อยาก เอ้ย ตะพองนางแล้วผู้ แถวผู้เถิง เฮ็ดนาหว่านปีแรกของปี ครั้งแรกของปี มื้ออื่นก็สิได้คาดถม เก็บขอบ ก็หว่านก็ค่อนข้างจะถี่ไว้อยู่เด้พี่น้องนี่ เน้น ค่อนข้างจะถี่ไว้อยู่ กันมันบ่ออก บ่มั่นใจปานใด เพื่อมันบ่ออกนำ ถ้ามันออกคู่เม็ดไคอยู่ แต่ว่าคันบ่มีนก บ่มีไก่ก็บ่เป็นหยัง ออกคือกัน เนี่ย เลื่อนลงนี่ลงไปแล้วพี่น้องเอ้ย เลื่อนคาบเช้า เกือบแล้ว คาบเช้า โอ้ ไถแล้วมันก็สิทับลงไป ปีนลงไปเนาะ มันสิปีนลงไป ปีนเขาลง ปีนเขาลงด้านล่าง มันสิทับ ทับ ทับลงไป ทางตู้ข้าวไถหดเด้อเนาะ ไถหดไว้ เรียบร้อยจ้า เฮ็ดนาสบายปีนี้ เหลือแค่นี้ลงไป ปีดำวังได้จักสอบวะ 64 ปีก่อนนั้นได้ 76 ปีนี้วังได้นี่ได้ 64 ปีนี้ได้ 70 นี่ห้วย ยาวอะ 76 สอบปีน่ะ ปีหมู่เจ้าช่วงเขาทุกคนเมื่อได้กับเจ็ดประมาณเด้ ที่ว่าเขาอันเตี้ยมุมนี่มันบ่มักแตกกอ มันก็ใส่เตี้ยขาว อันนี้ลงเตี้ยหยังนี่ เตี้ยขาวนี่ เตี้ยขาว มันมักแตกกอนี่นะ เตี้ยขาว เพิ่นลงเตี้ยขาว เบิดเลยแม่นบ่เตี้ยขาว เบิดพอดีเขาปลูกบาดนี้ เออ สิเป็นเขาเหลืองบาดนี้ ไปใส่ลงไปนี่ เขาเหลืองเขาแดงบาด ครับ สิเป็นใส่อยู่ตะกร้านี่ก็เขาเหลือง เขาแดง ตัวนั้นมันดอก แต่มันต้องได้เกี่ยวก่อน ถ้าลุ้นพี่น้องว่าปีนี้ ข้าวนาหว่าน หาได้ 100 ก็ได้ เป็นไปได้ ถ้ามันหมานมันก็ได้ แม่น มันงาม เอาของเจ้าท่าปีกายนี่ ตอนเราบ่ตัดเนี่ยมันสิขึ้นเสมองาม พอบ่ตัดปึ๊บ เพี้ยเข้าไปนี่ เป็นเพี้ยเลยเนาะ เออ โอ้ ทำไมเราปล่อยเลยนั้น เราได้ แม่นอยู่ เบิ่งจังหวะมันปีใดมันเป็นเพี้ยบ่ต้องตัด บ่ได้คือเก่า ไปปล่อยเลยแฮง เป็นข้าวมัดก้ามันย่อมมันแย่มแฮงบ่ได้เลย มันปล่อยเลยก็บ่ พวกนี้มันต้องตอนได๋ มันตอนเพิ่นห่วงใหญ่อำลา แม่น ตอนมันสัตว์เนาะ เออ มันสัตว์ มันห่วงใหญ่ แต่ก่อห่วงใหญ่ แม่น แล้วก็ห่วงมันน่ะเท่าเทียมกับเฮาดำ แม่น ถ้าเฮาตอนน่ะ ถ้าเฮาบ่ตอนนี่คือเป็นข้าวมัดก้าเลยเด้ พวก ถ้าปล่อยเลยมันสิห่วงค่านี่แหละ แม่น ขนาด แล้วก็ที่มันหลายๆ คือแบบมันถี่เนาะ เออ แบบปลูกถี่แน่ ถ้าเฮาตอนได้มันออกมามันหลายห่วงลื่นกัน ไฮ่หนึ่ง แต่ดำก็ยังอยากดำทีเนาะ ประมาณนี้ แม่น ดำก็คนดำ อันนี้ไล่เฉลี่ยปบกันเนาะ เอาที่นี่เฮาหว่านนี่มันเถิงใจแล้ว บ่ได้มักปี เรียบร้อย ผักกะแยงน้อยเกิดแล้วนี่ ก็เก็บไปขายให้ตลาด กำลัง นี่พี่น้อง กำลังออก เขาสิเห็นนำโตนะ ไผสิเห็น เห็นเขาก็ฮู้อยู่ เออ บ่มีเจ้าของอยู่ เขาอ้อมไว้เบิดนี่ ไผสิมาซื้อ มาเก็บก็ดี แต่ว่าจ่ายเงินแล้วก็พร้อมเก็บ สิได้กินหมากกันเด้นี่ จะมันลงบ่ลงดอกน้ำนี่ บ่พอน้ำพอในเหี่ยว เขาบ่าวแป๊บสิหว่านพี่น้อง เขียวเป็นมัน เขียวสัดขึ้นเบิดละ เพิ่นหว่านกับขอบคลอง จ้า มันละพาจากกันนะจ้า ก่อนขอบคุณทุกคอมเมนต์ ขอบคุณทุกกำลังใจ หาหดดอกไม้ หดผักก่อนเจ้าค่ะ สวัสดีค่ะ